ครับ กราบสวัสดีเพื่อนๆ สมาชิกและชมรมคนชอบเล่นหวยทุกๆ คนครับพี่น้อง เป็นจั่งใด๋น้อครับ หวยออกแล้ว มิดซีรีเลยสิ เลขบนออกหยังพี่น้อง 055 บ่ มันคันออกเลขตองมันก็บ่เข้านะครับ เพราะว่าสูตรที่ผมเฮ็ดนี่มันเลขเบิ้ล เลขหาบ เลขตองเนี่ยผมสิตัดออกเลยนะครับ เพราะว่าผมคัดให้เลขมันเหลือน้อยชุดนะครับ ผมคัดออก คันมันออก 55 ก็บ่ถืกครับ ออก 00 55 00 11 22 23 33 44 55 จนฮอด 99 บ่ถืกครับ บ่ถืก คันออกแบบนี้บ่ถืกเลยครับพี่น้อง สูตรผมนะครับ บ่ถืกหรอก ส่วนเลขล่างก็บ่เกี่ยวครับ เพราะว่าสูตรนี้มันเป็นสูตรเลขบนครับ เลขล่างออก 29 แม่นบ่ครับ สูตรนี้เป็นสูตรเลขบนครับ ก็บ่ถืก บ่ถืกแล้ว มันบ่แม่นสูตรเลขล่างเนาะ นะครับ ก็อย่าได้ไปซีเรียสเนาะพี่น้องเนาะ คันผู้ใดเอาไปเสี่ยงดวงนะครับ ผมก็บอกแทบทุกคลิปแล้วว่า เลขหวยเลขเบอร์นี่มันบ่แน่นอนหรอกครับ มันเป็นการคาดเดา ก็เป็นเพียงแค่การคาดคะเนคาดเดาความน่าจะเป็นแค่นั้นเองครับ เลขนะ มันบ่แน่นอนครับผม สิ่งที่แน่นอนที่สุดคือหยังพี่น้อง คือการทำงานครับ สองมือครับ สองมือ ทำงานแลกเอาเหงื่อแลกเงินนั่นแน่นอนที่สุดครับ ได้ตังค์ชัวร์ 100% ครับ อันนี้แน่นอนครับผม โอเค ก็ให้พี่น้องเล่นม่วนๆ เอาครับ คันผมลงไอ้หวยให้นะ ก็อย่าได้จริงจังกับไอ้เลขที่ผมลงหลายพี่น้องครับ คันเล่นคันมันเสียเงินไป มันสิเสียใจภายหลัง ก็คันเล่นแบบม่วนๆ คือผมนี่บ่เสียใจนะครับ ผมเล่นตัวละ 10 20 บาทเองครับ ครับ เราไปซื้อลอตเตอรี่ก็ซื้อเทื่อละใบสองใบแค่นั้นเองครับ ใบละ 80 บาท สองใบก็ 88 16 160 บาท แค่นั้นนะครับ แค่นั้นเองครับ ครับ ก็ถือว่าสนุกสนานครับผม ก็บ่เข้าตามระเบียบพี่น้อง ก็ถือว่ายังเดินดีอยู่ เพราะว่าสูตรผมนี่เลขเบิ้ลผมตัดทิ้งแล้วเนาะ เลขเบิ้ลเนาะ ครับ ก็ยังเดินสองงวดติดอยู่คือเก่า งวดนี้งวดที่สามก็ถือว่าบ่มีผลครับ สูตรนี้นะ ไปเบิ่งงวดต่อไปครับ งวดต่อไปคันบ่ออกเลขเบิ้ลก็มีลุ้นครับ สูตรนี้นะพี่น้อง ครับผมก็ย้ำแน่ทุกคลิปอยู่ คือว่าสูตรหวย หรือว่าเลข หรือว่าหวยนี่ มันก็เป็นเพียงแค่การคำนวณหาตัวเลขเท่านั้นครับ คือความน่าจะเป็นแค่นั้นเองครับ ก็บ่มีหยังแน่นอนครับ แล้วก็ผมก็บ่ได้ฟันธงว่าสิเข้า 100% ทุกงวด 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 งวดต่อไปงวดที่สี่นี่บ่แน่อาจจะหลุดก็ได้ หรือว่าจะถืกก็ได้ อันนี้ก็ไม่มีใครสามารถจะล่วงรู้ได้ สนว่า ครับพี่น้อง เอาแค่นี้แหละครับ คลิปนี้เว้าสั้นๆ ครับ เว้าม่วนๆ สิดอก หลังหวยออกครับ สำหรับผู้ใดซื้อแล้วเสียเงินก็อย่าเสียใจนะครับเด้อ อย่าเสียใจครับ วันหน้ายังรอเราอยู่ครับผม รอลุ้นงวดที่สี่ครับ งวดที่สี่ครับผม สำหรับคลิปนี้เอาแค่นี้ครับ ครับผม ครับ ขอบคุณครับ สวัสดีครับ